เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัท ทุกผู้ทุกคน ทุกเพศทุกวัย ตั้งแต่วัยหนุ่มเถิงวัยชรา วัยเฒ่าวัยแก่ ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ค่ำคืนวันนี้ เป๋นคืนวันจันทร์ คืนวันนี้เป๋นคืนวันจันทร์ วันจันทร์วันตี้หยัง ญาติโยมตังหลาย วันนี้วันตี้ 7 เนาะ วันตี้ 7 วันจันทร์ ตรงกับเดือน 10 เดือน 10 เหนือ เดือน 10 เหนือแรม 6 ค่ำ เดือน 10 เหนือแรม 6 ค่ำ เข้าพรรษามาแล้วได้ 4-5 วันแล้ว วันพรุ่งนี้ก็จะเป๋นวันโกน วันแรม 7 ค่ำ วันพรุ่งนี้ 7 ค่ำ วันตี้ 8 6 ค่ำ วันตี้ 7 วันนี้วันตี้ 7 วันจันทร์ตี้ 7 สิงหาคม พุทธศักราช 2566 มาปบมาปะกั๋นแถมละเน่อ เอ้า ใผทำอะไรอยู่ แม่อุ๊ยป้ออุ๊ยตังหลาย บางผู้บางคนก็ก่ำลังกิ๋นข้าวน้ำโภชนะอาหาร บางพ่องก็อิ่มละ ปอเข้าตี้นอนปู้นน่ะ เอ้ยนะ นอนฟัง เปิดวิทยุฟังตวย ฟังตวยหลับไปตวย ระยะ 4-5 วันตี้ผ่านมานี้ บรรยากาศมันหื้อ บรรยากาศมันหื้อ วันนี้วันค่ำ บ่หันตะวันสักหน่อย วันนี้วันค่ำ บ่หันตะวันสักหน่อย บรรยากาศ โอกาสมันหื้อ ถ้าจะนอนกั๋นละเนาะ ปี้น้องตังพะเยาว่าจาใดเนาะ แล้วก็ปี้น้องญาติโยมตังเมืองฝาง เกียมข้าวตอกดอกไม้กั๋น โต้ ใหญ่โตเน่อ เกียม ได้ยินตุ๊ลุงปี้เหลินว่า คืนวันก่อนนั่นน่ะ ปะโต้ บ่าเดี่ยวนี้ปี้น้องเมืองฝางเกียมตั๋วขนาดนัก เต๋มแอ้มเลยไอ้เจ้าน่ะ เกียมตั๋วเต๋มแอ้มเลย ก็เป๋นตี้น่าดีเอ็นดู ตุ๊เจ้าบางต๋น เจ็บแข้งเจ็บขาว่ะ ไปบ่ได้ ยกเลิก ปู้นน่ะ ตังดอยสะเก็ดปู้นน่ะ ไปฟั่งยกเลิกเต๊อะเน่อตุ๊ปี้เน่อ โอ้ ยังแหมหลายวันอยู่ เผื่อเถิงวันนั้นมามันก็หายละ เจ็บไข้ได้ป่วย จะไปหื้อมันเมินก่ะ เนาะ บ่ต้องหื้อมันเมิน เจ็บไข้ได้ป่วย หม้อหอมปากหอมคอเนี่ย หม้อกึ๊ดเติงหานี่ก็เอาก่ะ ถ้าป่วยเมินๆ นี่มันจะหาม่วนน่ะ บางพ่องก็เกียมยำเตา จะเอาไปเลี้ยงตุ๊เจ้า เอ คนบ่าเก่าเปิ้นว่าน่ะ ยำเตา แก๋งเป็ด แก๋งอ้น แก๋งหอย เปิ้นว่าบ่ดีสู้กั๋นวะนี่ แต๊บ่แต๊บ่ฮู้ มันจั่งทำหื้อเหินห่างกั๋นอี้หว่า แต่ก็ลำแหนะ ยำเตาก็ แต่ตุ๊ลุงไปกิ๋นไปฉันตี้ไหนบ่หันเหินห่างไหนสักตี้ มีแต่กระชับมิตรเข้ามาติ๊กๆ เปิ้นมีเคล็ดลับลูก เคล็ดลับ ถ้าจะไปกิ๋นของประเภทนี้ แก๋งอ้น ยำเตา แก๋งเป็ด อะหยังแถม แก๋งหอย คือว่าถ้ากิ๋น ก่อนจะกิ๋นก็ดี กิ๋นแล้วก็ดี เอาสตางค์หื้อเจ้าภาพเหีย สลึง เดี๋ยวนี้เหรียญสลึงมันบ่มี เหรียญบาท เอาตางค์หื้อเหียบาท หมายความว่า บ่ใจ้กิ๋นของกิ๋นตี้เปิ้นสู้กั๋น เป๋นตี้เฮาซื้อกิ๋นอี้หว่า แก้เคล็ด แก้เคล็ด มันมีหรอ มีผูกก็ต้องมีแก้ แก้เคล็ด ถ้าจะกิ๋นแสลงตางความเจื้อก็ต้องแก้เคล็ด โดยก๋านจ่าย จ่ายสตางค์ซื้อเอา วันนี้กิ๋นแก๋งเป็ด วันนี้กิ๋นแก๋งหอยลำๆ มาตวยกั๋นสักสี่ห้าคนนี่นะ บ่ใจ้คนในครอบครัวเดียวกั๋นเนี่ย ต้องซื้อกิ๋น บ้าน 50 ก็แล้วแต่ แก้เคล็ด บ่หื้อมันเข้าไปในเคล็ดนั่น อย่างคนต๋ายก็เหมือนกั๋นลูกนี่ วันนั้นได้ยินป้ออาจ๋ารย์ตังตี้เปิ้นประชุมกั๋นตางปู๊นน่ะ ตังเจียงใหม่ปู๊น พอดีบ่ได้ไปร่วมกับเปิ้น เปิ้นก็มีปรมาจารย์หลายผู้หลายคน ตี้เปิ้นได้เสนอหยังหลายๆ อย่างเนาะ แต่มีเคล็ดอันอย่าง เอามาอู้หื้อฟัง เจื้อก็ได้ บ่เจื้อก็ได้นะ เจื้อก็ได้ บ่เจื้อก็ได้ อู้หื้อฟัง ในฐานะตี้ว่า เกยได้ยินมาเมินอี้เตื้อนะ เกยได้ยินมาเมิน ก็เมินนักแกอยู่อะ ปู๊นเนาะ เกิน 60 ปี๋ขึ้นไปปู๊นเนาะ เปิ้นว่าคนต๋ายก่อนเอาไปลูน คนต๋ายลูนเอาไปก่อน ถ้ามีศพอยู่ตวยกั๋นสองศพนี่นะ ศพนึ่งต๋ายก่อน ศพนึ่งต๋ายลูนเนี่ย ศพต๋ายลูนหื้อเอาไปก่อน ศพต๋ายก่อนนี่เอาไปทีหลัง ถ้าเกิดมีความจ๋ำเป๋น มีความจ๋ำเป๋น มีความจ๋ำเป๋นว่า คนต๋ายมะลูนเนี่ย ถ้าหื้อเอาไปก่อนนี่ โอ้ มันก็ตุ๊ฮู้อีกเนาะ สมมุติว่าหมอนึ่งต๋ายวันติ๊ด จะเอาไปวันอังคารนี่เนาะ แล้วมีแหมคนนึ่งมาต๋ายวันจันทร์ ก็จ๋ำเป๋นต้องเอาไปวันจันทร์ หรือบางอันก็เอาไปวันอังคารนะ ก่อนตี้คนต๋ายก่อนน่ะเนาะ ต้องเอาไปก่อน เปิ้นมีเคล็ดลับลูก ถ้าจะเอาไว้เมินๆ นี่ ถ้าจะเอาไว้ทีหลังคนตี้ต๋ายก่อน เปิ้นหื้อซื้อเอา เอาหมากกำ เอาข้าวตอกดอกไม้ สตางค์ใส่ถาด ใส่จาน ใส่สวยฮะ ซื้อไว้ ซื้อเอาศพไว้ บ่หื้อผ่านไปเตื้อ เอาไปซื้อกับศพตี้เปิ้นจะเอาไปนั่นนะ สลึง 50 บาท 2 บาทก็แล้วแต่ ขอหื้อได้ซื้อ ซื้อเวลายืดเยื้อ ซื้อกับเจียงเมี่ยง อันนี้ แล้วก็เอาศพจะข้ามเขตข้ามแดนนี่ก็เหมือนกั๋นนี่ ศพบ้านนี่ จะเอาไปเผาบ้านปู๊นนี่นะ แต่ก่อนเปิ้นถือกั๋นลูก เปิ้นบ่หื้อเยียะ เผาข้ามไปหิ้วนี่ ถ้าจะเอาอย่างอั้นก็ต้องซื้อนะ ซื้อไป ซื้อข้าม อันนี้เป๋นเคล็ดลับเล็กๆ น้อยๆ จะเจื้อก็ได้ บ่เจื้อก็ต๋าม เยียะก็ได้ บ่เยียะก็ได้ แล้วแต่ใผจะเจื้ออย่างใดเนาะ ก็ เป๋นอันว่า แล้วอู้เถิงเรื่องมันหยังเนี่ย มันเดี๋ยวนี้ เอาไปเอามา มาซื้อศพซื้อซากนี่ อู้เถิงเรื่องความเจื้อเนาะ ความเจื้อปรำปรา ตี้ว่าเวลาไปกิ๋นข้าวกิ๋นน้ำ ถ้ามันเป๋นแก๋งแสลง อาหารแสลงสำหรับทำหื้อเกิดความแตกแยก ถ้าไปกิ๋นร่วมกั๋นแล้วมันจะเกิดความหน่ายกั๋น หน่าย เบื่อ ก่าย บ่มีผิด บ่มีเถียงหยังอะ เมื่อก่อนเกยขึ้นสู่ลงหา เกยไปแอ่วไปแหวง เกยทักทายปราศรัย เกยจ้วยเหลือเฟือฟายกั๋น โอ้ ตั้งแต่เริ่ม ตั้งแต่ไปกิ๋นแก๋งหอยร่วมกั๋นมื้อนั้นน่ะ ตั้งแต่เมื่ออั้นมาหอกก้อย หันก็หันกั๋นเฉยๆ อั้นน่ะ จะยินดีปรีดาก็บ่เชิง จะรังเกียจเดียดฉันก็บ่ใจ้ มันเฉยๆ อะ ความสัมพันธ์มันเหินห่างไป อันนี้เรียกว่ามันจะเยียะหื้อเหินห่างหน่ายแหนงกั๋นไปโดยอัตโนมัติ เกี่ยวกับไปกิ๋นร่วมอาหารแสลงร่วมกั๋น เป๋น แต่ก่อนเนี่ยเปิ้นมีลูก เป๋นโอน เป๋นโอน ภาษาไทยว่าหื้อบ่ฮู้เน่อ โอนนี่นะ บ่าเดี่ยวนี้ก็บ่ใค่มีแล้ว แก๋งโอน แก๋งหอยเนาะ ยำเต่า นี่ คงจะมีแถมหลายอย่าง แต่ละหมู่บ้านก็อาจจะแตกต่างกั๋นไป ถ้ากิ๋นแล้วมันจะเกิดความหน่ายกั๋น ก่ายกั๋น ไปโดยอัตโนมัติ บ่มีความผิดพ่องหมองเถียงกั๋น แต่มันจืดๆ จ๋างๆ กั๋นไป เฉยๆ กั๋นไปอย่างนั้นน่ะ ฝ่ายนั้นก็เฉยๆ ฝ่ายเฮาก็เฉยๆ ความสัมพันธ์ตี้เกยลึกซึ้งต่อกั๋นก็เหินห่างกั๋นไปเหีย เพราะไปกิ๋นอาหารแสลงประเภทนั้นร่วมกั๋น แต่เคล็ดลับเปิ้นมีน่ะ ต้องไปซื้อกิ๋น โอ้ จะไปกิ๋นยำเตาเมืองฝางนี่จะต้องได้ซื้อกิ๋นแล้วเนาะ ต้องได้ซื้อกิ๋นแล้ว ซื้อกิ๋นอย่างใด ซื้อกิ๋นอย่างใดก็ ถ้าเถิงวันตี้ 13 กั๋นเนาะ จะไปซื้อกิ๋น ตุ๊เจ้าเฮาตังหลายก็คงจะบ่ฉันบ่ดาย ต้องซื้อฉันกั๋นเนาะ ถ้าบ่อั้นมิตรภาพจะเหินห่างแหละ จะเหินห่าง จะห่างเหิน ต้องซื้อ แก้เคล็ด ทุกอย่างมีเคล็ดลับ แล้วก็ต้องมีตี้บ่ลับตวย อันนี้ก็ต้องว่ากั๋นไป ได้ยินมาอย่างนี้ ใครจะเชื่อหรือไม่เชื่อ สมัยนี้เปิ้นเรียกว่า แล้วแต่วิจารณญาณ แล้วแต่วิจารณญาณของใผของมัน โอ้ ถ้าใผบ่มักยำเตานี่ก็ตกข่าวอ่ะ ก็ลำอย่างเนาะ ยำเตาน้ำนัวๆ ขาวอกหมกนี่นะเนาะ มีมะเขือแจ้ซอยแห มะแข้งขมลอยตวยแห เอี้ยเนาะ ครบตุ๊บๆ ตับๆ มีผักมีหยังกับตวยแหพ่องนี่ มันอร่อยดอยนะ ว่าแล้วน้ำยายใหญ่อะ ยามค่ำคืน ว่าแล้วน้ำยายใหญ่ อร่อยนะ ยำเตา แต่ก็น่าเป๋นห่วงอยู่เนาะ เตานี่มันก็เป๋นของดิบของแดงกั๋นเนาะ กิ๋นตวยย่านไปตวยจานั้นน่ะ กู้เตื้อ กู้เตื้อนี่ เมื่อก่อนเมื่อเป๋นละอ่อน เมื่อเป๋นหนุ่มๆ นี่ เต้าสวาปามเลย สวาบ สวาบอะ เฒ่ามาแก่มานี่ อะหยังก็สักย่านย่านเดียมเดียมไปเหีย มันฮู้นักกะ ฮู้นักกึ๊ดนัก ฮู้นักกึ๊ดนัก กึ๊ดนักก็กังวลนัก ในเตานั้นมันเป๋นสัตว์ เป๋นพืช เป๋นพืชตี้อยู่ในน้ำเนาะ แล้วก็ทีนี้เปิ้นไปกวัก กวัก กวัก กวักเอา บางทีก็เอาไม้ไปกวิ้น กวิ้น กวิ้นเอา แล้วก็เอามาล้าง เสร็จแล้วก็ เอามาซอย ซอยแล้วก็ยำ ตำพริกตำเกลือเข้าใส่ ซอยหอม ซอยมะเขือแจ้ ซอย เอามะแข้งขมเข้าลอยแห น้ำมันนี่ บางพ่องก็ เอาน้ำปลา แป๋ง บางพ่องก็เอาน้ำหยังวะ แล้วแต่ฝีมือของแม่บ้านแต่ละตี้นะ เอาแป๋งน้ำมัน กิ๋นแล้วก็อร่อย แต่มานึกๆ ผ่อบ่าเดี่ยวนี้ สักจะเดียมๆ โหย มันเป๋นสัตว์ มันเป๋นพืชตี้อยู่ในน้ำ มันมีเชื้อโรค มีอะหยังหลายอย่างอยู่นะ เนาะ มันมีเชื้อโรค มี สิ่งตี้น่าหวาดเสียวอะ เมื่อก่อนเขาอู้หื้อฟัง แต๊บ่แต๊บ่ฮู้นะ เขาอู้หื้อฟัง กิ๋นไปกิ๋นไป ไปขบใส่ปิ๋งว่าจั่งน่ะ ก็แต๊บ่แต๊บ่ฮู้แหละ เนี่ย พอเขาว่าปุ๊บก็เลยเดียมอะ เออ เดียม เดียมๆ ย่านๆ ไปฮะ กิ๋นๆ ก็กิ๋นจะนั้นจะนั้นน่ะ เออ มันรสชาติมันบ่เหมือนแต่ก่อนไปฮะแล้ว ปายบ่ปออย่างในสมัยนี้เนาะ ในแม่น้ำนั้นจะสะอาดเพียงใดเนาะ สารพิษต่างๆ เนี่ย มันก็ไปกึ๊ดไปเถิงปู๊นนำแหละ สารพิษต่างๆ ตกค้าง ยาฆ่าหญ้าฆ่าแมลง ยาฆ่าหอย ยาสะปะยา ตกลงไปในหั้นเป๋นสารพิษ แล้วเฮาก็เอามากิ๋นดิบๆ เอามาคั่วก็ เอามาทำหื้อมันสุกก็ซ้ำบ่ใจ้ลำนั่นน่ะ เออ ของมันเกยกิ๋นดิบอยู่เนี่ย เออ บางพ่องก็เยียะหื้อน้ำมันสุกแล้ว ก็เอาลวกเห เอาหยังเห เออ เปิ้นก็ซ้ำ เปิ้นว่า ซ้ำเปิ้นว่า เตาต๋าย หันบ่ นะ ขาดความอร็ดอร่อยลงไป นี่ เออ ก็ยังว่านะ กิ๋นตึงกิ๋นตึงย่านนั่นเนาะ เออ ว่ากั๋นไป ความเจื้อ อู้ไปอู้มาหลายคนน่ะ ปี้น้องญาติโยมตางพะเยาก็บอกว่า อู้แล้วอยากกิ๋นข้าว เออ เอาเตามาต้มเห โอ้ มันเป๋นลำอะ เตาต้ม เตามันต้องเขียวอึ้งหึ่งอะ เขียว เขียวขี้เตาอะเนาะ มันเถิงจะอร่อยอะ ถ้าเตาต้มมันก็ไปมีว่ะ มันก็เป๋นสีอื่นไปแฮะก้า บ่เกยนะ บ่เกย บ่เกยเยียะ แต่เกยได้ก็กิ๋นอย่างเดียว ถ้ามันเข้ามาในถ้วยแล้วก็ขึ้นมาอยู่สองหน้าแล้ว เอาเท่านั้นน่ะ สุกหุดิบหุบ่ฮู้อี้นะ แต่เมื่อเป๋นละอ่อนมาละ ได้ยินเปิ้นว่า ถ้าเอาไปต้มไปแก๋งไปหยังหื้อมันสุกแหม มันก็บ่อร่อยเนาะ ว่าได้แม่อุ๊ย เออ เปิ้นมีบ่อเลี้ยงอี้นะ ตางเมืองฝางเปิ้นมีบ่อเลี้ยงเตาอะ รับประกั๋นได้ รับประกั๋นได้ เขาเลี้ยงในบ่อนะ เออ เตาเลี้ยงนี่มันจะอย่างกับป๋าเลี้ยงนะกะหา ป๋าเลี้ยงกับป๋าธรรมชาตินี่ มันก็รสชาติมันก็แตกต่างกั๋นเนาะ เออ ก็แล้วแต่ละ เตาเลี้ยง เตาเลี้ยงในสระ สระนั้นเปิ้นก็ต้องป้องกั๋นอย่างดี เออ บ่หื้อสารพิษอะหยังตกลงไป น้ำก็ต้องคงจะเป๋นน้ำประปา น้ำฝนเนาะ เออ อันนี้ก็พยายามตี้สุดละ จะหื้อมันปลอดภัย ก็ด้วยกรรมวิธี กรรมวิธีสมัยใหม่ ระบบการป้องกัน และระบบการกำจัด มันก็มีหลายระบบของมันอยู่เนาะ ป้องกัน แก้ไข เพื่อความปลอดภัยของทั้งผู้ใจ๊ ทั้งผู้บริโภค อันนี้ก็ขอหื้อหมู่เฮาตังหลายเกียมตั๋วไว้ เฮ้อ ปู๊น วันตี้ 13 ปะกั๋นตี้วัด ตี้วัดน้ำบ่อซาววา เออ วัดน้ำบ่อซาววา วัดพระบาทอุดม น้ำบ่อซาววา วันตี้ 13 โฮงตานมีนักเน่อ โอ้โธ่ โธ่ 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 เพราะว่าเปิ้นเกียมเนื้อเกียมตั๋วกั๋นหลายมื้อหลายวันนี่ เออ โฮงตานจะมีนัก ใผบ่ได้ไปเสียใจ๋เน่อ เออ ตุ๊ปี้วัดสารภีบ่ได้ไปเสียใจ๋เน่อ โธ่ เถิงวันนั้นมาหายแล้ว ตุ๊ปี้ตุ๊ลุง ต้านพระครู ต้องไปให้ได้ ไม่ไปไม่ได้ อะโธ่ ปี้น้องศรัทธาญาติโยมเฮาก็เหมือนกั๋น อู้แล้วใค่ไปบ่าดิดบ่าเดี่ยวนี่นะ อะโธ่ ได้ยินตุ๊ปี้เหรินอันเปิ้นประชาสัมพันธ์นี่ โอ้ ขึ้นอกขึ้นใจ๋ อันนี้ก็ค่ำคืนวันนี้ ตี้ฟังอยู่บ่าเดี่ยวนี้เน่อ ปี้น้องญาติโยมตี้ก่ำลังฟังอยู่ ก่ำลังได้มาฟังบ่าเดี่ยวนี้ ก็โปรดฮับทราบไว้ตวยว่า เสียงตี้ต้านได้ยินอยู่ในเวลานี้ เป๋นเสียงธรรมกล่อมคนหลับเดิ็ก เสียงธรรมเพื่อนคนหลับเดิ็ก รายก๋านธรรมะยามค่ำคืน ดำเนินรายก๋านโดยอาตมาภาพ พระครูปฏิภาณธรรมทิน หรือตี้จาวเอฟซีฮู้จักกั๋นในนามตุ๊ลุงดอย เปิ้นอยู่ไหนจ๊าตุ๊ลุงดอยนี่ ปู๊นอยู่ไก๋ อยู่อำเภอเวียงป่าเป้าปู๊น วัดตี้เปิ้นอยู่นั้นจื้อว่าวัดพระธาตุม่อนจอมผ่อ นี่ ม่อนจอมผ่อ หนึ่งในเก้าจอมของจังหวัดเชียงราย ตี้เปิ้นมักจะไปแสวงบุญกั๋นน่ะ ทุกเดือน ทุกๆ วัน ทุกๆ วันหยุด วันหยุด จะมีนักแสวงบุญเปิ้นมาไหว้สาแสวงบุญกั๋นมากหน้าหลายต๋า โดยเฉพาะอย่างยิ่ง ปี้น้องศรัทธาญาติโยมตางอำเภอแม่สาย แม่จัน เชียงแสน อำเภอเมืองเชียงฮายนี่ แม่สายแม่จันนี่มากั๋นนัก แต่ว่าวันซืนนี่ก็มาหลายรถตู้ เป๋นสี่ห้ารถตู้ปู๊น อันนี้แต่ละชุดนะ ชุดนึ่งก็สี่ตู้ ห้าตู้ แล้วก็มีหลายชุดตวย เปิ้นไปไหว้พระธาตุเก้าจอมกั๋น แล้วก็ปี้น้องตังหลายน้ำแม่สายไปตางเหนือปู๊นน่ะ หลายน้ำแม่สายไปตางเหนือปู๊น อันนี้เปิ้นก็เกาะกุมลุมลากั๋น เหมารถเหมารางกั๋นมาไหว้พระธาตุเก้าจอม พระธาตุจอมผ่อของเฮา ตี้ตุ๊ลุงนั่งอู้อยู่นี่ก็เป๋นหนึ่งในเก้านั่นเน่อ วันนั้นมีใผมาแอ่วพ่องก็มากั๋นมากหน้าหลายต๋าเหมือนกั๋น มาแอ่วตี้มาไหว้มาสา แสวงบุญ มาแสวงบุญ เพราะว่าอิ่มบุญอุ่นใจ๋ เมื่อได้ไปไหว้พระธาตุเก้าจอมนะ สโลแกนคติพังเพยเปิ้นมีไว้อย่างนี้ อิ่มบุญอุ่นใจ๋ ไปไหว้พระธาตุเก้าจอม ปี้น้องตางพะเยาก็มา แต่ว่าวันก่อนนั้นมีญาติโยมตางจังหวัดพะเยา จังหวัดลำปาง จังหวัดลำปางก็มาหอ ปี้น้องตางพะเยา ตางลำปาง ตางอะหยังนั่นน่ะ ตี้เป๋นอำเภอหยังฮะ ตางใต้ ตางใต้พะเยาอะ อำเภอหยังก็ ลืมไปละ แม่อุ๊ย แม่อุ๊ยมันหยัง ลืมจื้อไปฮะ อยู่อำเภอหยังก็ลืมไปฮะ กึ๊ดหาบ่ปะละ เฒ่ากะเนาะ บ่ใจ้เฒ่าเด้อนะนี่นะ ตุ๊ลุงดอยบ่ใจ้เฒ่าเด้อลูก ตุ๊ลุงดอยเน่อ อยู่วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก่ำลังอู้จ๋าสนทนากับต้านตังหลายอยู่ในเวลานี้ ผ่านตางสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา เปื้อไปกระจายไปทุกพื้นที่ในเขตภาคเหนือตอนบน ทุกพื้นที่ในเขตภาคเหนือตอนบน โดยได้รับความเมตตาจากเจ้าของสถานีท้องถิ่นในแต่ละท้องถิ่น อำนวยความสะดวกถวายเวล่ำเวลาหื้อแก่คณะพระนักเผยแผ่ตางคลื่นสีขาวนี่ โดยเฉพาะอย่างยิ่งในเวลาเพื่อนคนหลับดึกเนี่ย ในเวลาตั้งแต่ 8 โมงเมื่อคืน ไปจนถึง 10 โมงเมื่อคืน ช่วงนี้ 8 ถึง 10 ตี้จริงเวลาช่วงนี้นะ ญาติโยมตังหลาย ถ้าเป๋นเวลาตี้ตางเจ้าของสถานีเปิ้นเอาไปใจ๊ในด้านธุรกิจของเปิ้นน่ะ เปิ้นได้ราคาจัดแปงน่ะ ช่วงเวลานี้ เวลาหลังข่าวเนี่ย ใผๆ ก็ใค่ได้เวลาหลังข่าว เวลาจะเจ้ากั๋น จะซื้อกั๋นในเวลานี้แพงมาก แต่ต้านตังหลายตี้ได้ยินได้ฟังอยู่ในเวลานี้ หื้อได้เข้าใจ๋กั๋นว่า ในเวลาอันมีค่านี้ อันแสนแพงเนี่ย ตางเจ้าของสถานี เจ้าของรายก๋านเปิ้น 2 ทุ่มถึง 4 ทุ่มนี่ เปิ้นถวายหื้อพระนักเผยแผ่ ในกลุ่มคลื่นสีขาวเพื่อชาวประชานี่ ได้มานำเสนอสาระธรรม สาระธรรม แล้วก็เอามาเป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อแก่ผู้ฟังตังหลาย ยอมสละเวลาอันมีค่านั้น เพื่อมวลประชา ผู้เฒ่าผู้แก่ ผู้หนุ่มผู้ก๋ำ ตี้เปิดวิทยุรับฟังอยู่ในเวลานี้ จังหวัดเมืองน่าน โอ้ ขอส่งความเสียใจ๋เนาะ ส่งความเสียใจ๋ ส่งความห่วงใยไปยังปี้น้องเมืองน่าน ปี้น้องเมืองแป้ ปี้น้องลำปาง ปี้น้องหลายตี้อะเนาะ ตี้ในเวลานี้ก๋ำลังประสบกับปัญหาอุทกภัย คือน้ำท่วม โอ้ น้ำท่วม บางบ้านนี่ น้ำท่วมขึ้นเถิงบ้านเถิงจอง เมี้ยวิทยุไหลไปหายแซบแล้ว ตุ๊ลุงบ่ได้ฟังแล้ว ฟังเตื้อ อุ้ยเอ๋ย เอาตั๋วรอดก่อนเต๊อะ ไปอยู่ในสถานตี้ตี้เปิ้นจัดหื้อก่อนก็แล้วกั๋นช่วงนี้ มันยังบ่หยุดเตื้อเน่อเว้ยเน่อ หมู่เฮาตังหลายตี้ฟังอยู่ตางบ้านก็เหมือนกั๋น อยู่ตี้ใก้ตี้เสี่ยงนี่จะไปสะล่าใจ๋นะ อยู่ใก้ฝั่งแม่น้ำ ใก้เทิมดอยอย่างเนี่ย ใก้น้ำตี้มันไหลผ่าน น้ำมัน ใก้น้ำไหลผ่าน ใก้สายลมอะ ใก้ช่องลมอะ ตี้ลมมันจักมากู้ปี๋กู้ปี๋นั่นน่ะ ก็มันเกยมาฮ่อมใดมันก็จะไปฮ่อมนั่นน่ะนัก นอกจากมันจะสลับเส้นทางไปตางพิเศษของมัน ระยะใดตี้ฟ้าฝนลมแฮง ก็ตื่นตั๋วตื่นใจ๋กั๋นเอาหน้อยเน่อ จะไปประมาท จะไปสะล่าใจ๋เขาเจ้น ไปเป๋นหยังก่ออี้นะ โอ้ นักแก่พ่องเน่อ ประมาทสะล่าใจ๋ พระพุทธองค์เปิ้นจึงบอกไว้ว่า ปมาโท มัจจุโน ปทัง เนี่ยเนาะ ความประมาทเป๋นบทแห่งความต๋าย ความประมาทเป๋นบาทเป๋นทางแห่งความต๋าย เพราะฉะนั้นเฮาก็ระมัดระวังกั๋นเอาไว้ พิจารณาไตร่ตรอง ว่าบ้านจองห้องหอของเฮาอยู่ในสถานตี้อย่างใด เมื่อฝนมานัก น้ำมาหลาย ลมมันแฮง เฮาจะหลบอย่างใด ตั๋วใผตั๋วมันนะเน่อ ตุ๊ลุงดอยก็ล่นเข้าไปในถ้ำปู้นเนาะ ถ้ามันนักๆ ได้แฮงก็ล่นเข้าไปในถ้ำปู้นเนาะ เพราะว่าวัดตุ๊ลุงนี่มีถ้ำลูก มีถ้ำ มีอุโมงค์ ก็ขอส่งความ ส่งก๋ำลังใจ๋เน่อ ปี้น้องญาติโยมศรัทธาตังหลาย ตางเมืองแป้เมืองน่านนี่ ได้ยินข่าวน้ำทะลักเข้าบ้านเข้าจองก็นักหลายอยู่ เบิดถ้าใผ ถ้าน้ำบ่ท่วมบ้านใผก็โทรมาบอกจิมเน่อ ปี้น้องศรัทธาญาติโยม เมืองแป้เมืองน่าน พะเยา เจียงฮาย เจียงใหม่ ลำปูน ลำปาง นี่ แปดจังหวัด แม่ฮ่องสอนเนาะ แม่ฮ่องสอน ก็คงจะได้ยินได้ฟังกั๋นอยู่เนาะ เอาละ ญาติโยมตังหลายเน่อ ได้อารัมภบท อารัมแต่อารัมว่า ปอจะได้ชั่วโมงนี่ละ ขออนุโมทนาเจ้าของสถานีทุกตี้ทุกแห่ง ทุกคลื่นทุกความถี่เน่อ โดยเฉพาะตี้เวียงป่าเป้านี่ คืนนี้ออกสามสถานีตวยกั๋น ดูต่างฟัง สถานีใดหยุดไปก็หมุนไปแถมสถานี ดอยหมอกเรดิโอ 103.50 คนฟ้าเดียวกั๋น 99.75 แม่ขะจานโมเดิร์น 94.50 เนี่ย สามสถานีนี้ คืนนี้รับสัญญาณพร้อมกั๋น ตางอื่นตางไก๋ ตุ๊ลุงบ่อาจตี้จะเอ่ยจื้อของสถานีได้เสี้ยง ขอสุมาอภัยตวย ก็ขอขอบคุณก็แล้วกั๋นเน่อ ขอบคุณ ขอบคุณ ตี้ฮับสัญญาณอำนวยความสะดวกควบคุมตางด้านเทคนิค หื้อป้ออุ๊ยแม่อุ๊ย แก้ง่อมแก้เหงา ได้ฮับคติเตือนใจ๋ ก่อนหลับก่อนนอนเนาะ ก็ขอฝากข่าวคราวให้ได้ฮับทราบโดยทั่วเถิงกั๋นเน่อ โดยเฉพาะอย่างยิ่งศรัทธาญาติโยมตี้อยู่ใก้ๆ รัศมีของวัดพระธาตุม่อนจอมผ่อ วัดพระธาตุม่อนจอมผ่อนี่นา ฟังหื้อดีเน่อ วันพรุ่งนี้วันตี้ 8 สิงหาคม วันตี้ 8 สิงหาคม ก็ขอเชิญพุทธบริษัทตังหลาย ได้ไปฟังเทศน์ฟังธรรมตี้วัดพระธาตุม่อนจอมผ่อ เปิ้นเรียกว่า ฟังเทศน์สัญจร ฟังเทศน์สัญจร เป๋นโครงก๋านพิเศษของชมรมผู้สูงอายุตังหลาย เปิ้นจัดมีก๋านฟังเทศน์ในก๋างพรรษา เป๋นเทศน์สัญจร วันศีลนี้ วันศีล 8 ค่ำ วันศีล ถ้าจะมาวันศีลโดยตรงนั้นมันก็ แต่ละวัดก็เปิ้นก็จะไปวัดใผวัดมันเหีย ถ้าลุ่มล้ำไปตี้เปิ้นจัด ตุ๊เจ้าก็จะนั่งหน้างอกงองแถมเมาะ วัดเฮาก็ยังบ่มา ไปหยังวัดอื่น ไปหยังตี้อื่น เนี่ย ก็เลยกั๋วเกิดปัญหา ตางชมรม สภาวัฒนธรรมชมรมผู้สูงอายุ หรือว่าชมรมผู้เฒ่าผู้แก่ในเวียงป่าเป้า ก็เลยจัดเอาวันโกน วันโกนก็คือวันพรุ่งนี้ เดือน 10 แฮม 7 ค่ำ ก็ขอเจิญไปฟังเทศน์สัญจร ตี้วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า ในเวลาบ่ายโมงเน่อ บ่ายโมง บ่ายโมงเถิงบ่าย 3 โมงไม่เกิน นะ บ่ายโมง กิจกรรมในวันพรุ่งนี้ก็คือ เมื่อศรัทธาญาติโยมไปพร้อมแล้ว เถิงกั๋นพร้อมกั๋นแล้ว รายงานตั๋วเสร็จเรียบร้อยแล้ว ก็จะมีก๋านไหว้พระสวดมนต์ สวดมนต์สารพัญญะ ต่อท้ายด้วยสวดเจริญพุทธมนต์ โพชฌังคปริตร หรือว่าโพชฌงค์ ก๋านสวดโพชฌงค์นี้เป๋นก๋านสวดถวายพระพร เจ้าฟ้าหญิงพัชรกิติยาภา ตี้เปิ้นทรงพระอาพาธอยู่ในโรงพยาบาลเวลานี้ พ ประสบนิกรจาวไทยเฮาทุกหมู่เหล่า นึกเถิงหน้าของเจ้าฟ้าหญิงพัชรกิติยาภา แล้วก็เป๋นห่วงเปิ้นน่ะเนาะ ด้วยความฮัก ความอาลัย ความกึ๊ดเถิงหา ก็จะได้สวดสามโพชฌงค์เนาะ สวดโพชฌงค์ โพชฌงค์นี่ถ้าใผสวดบ่อยๆ นี่ โรคภัยไข้เจ็บบ่ค่อยจะเบียดเบียน ถึงแม้ว่าจะมีเป๋นโรคภัยไข้เจ็บ แต่ก็จะป่วยได้บ่เมิน ด้วยพลังแห่งโพชฌงคปริตร จะขจัดปัดเป่าได้ ทำจากหนักหื้อเป๋นเบาลงได้ ถ้ามันเป๋นกรรมตี้หนักก็จะแก้กรรมบ่ได้ แต่ก็ทำหื้อเบาลงได้ นี่ อันนี้ก็ด้วยพลังแห่งโพชฌงค์ โพชฌังคปริตร เมื่อจบจากสวดโพชฌงค์แล้วก็จะได้นิมนต์พระนักเทศน์เปิ้นขึ้นเทศน์ แสดงธรรมไปประมาณสมควรแก่เวลา จากนั้นพ่ออาจ๋ารย์ก็จะได้กล่าวนำแผ่เมตต๋าหยาดน้ำเนาะ แผ่เมตต๋าหยาดน้ำ กล่าวกำลาพระก็เป๋นอันเสร็จพิธี เพราะฉะนั้นวันพรุ่งนี้วันตี้ 8 ก็ขอเจิญพุทธบริษัทตังหลาย หรือจะเป๋นบริษัทศาสนิกอื่นจะเข้ามาร่วมตวยก็ขอเจิญเนาะ มาฟังเทศน์ฟังธรรม ฟังเทศน์สัญจร ตี้วัดม่อนจอมผ่อ วันตี้ 8 สิงหาคม ผ่านไปหนึ่งรายก๋านเนาะ ผ่านไปหนึ่งรายก๋าน วันตี้ 13 สิงหาคม นี่ อันนี้ถัดไปจากวันตี้ 8 ก็เป๋นวันตี้ 13 วันตี้ 13 สิงหาคมนี่ อันนี้เป๋นวันกิ๋นใหญ่ตานหลวง กิ๋นใหญ่ตานหลวง จะได้ว่ากิ๋นใหญ่ตานหลวง เพราะว่ากิ๋นตานครั้งนี้มีก๋านระดมผู้ตี้เป๋นนักศีลนักบุญตังหลาย ได้ระดมก๋ำลังกั๋นด้วยความสมัครใจ๋ของใผของมัน บ่มีก๋านบังคับ บ่มีก๋านจ้าง ไปด้วยความสมัครใจ๋ ไปด้วยความอยากจะไป อยากจะฮู้ อยากจะหัน จ่ายก้ารถคนเดียว ใผคนเดียวมัน แล้วก็ห่อข้าวของใผของมัน ไปเน่อ วันตี้ 13 ไปกั๋นตี้วัดพระบาทอุดมน้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ เหนือสุดของจังหวัดเจียงใหม่ อันนี้เขาก็จะไปรวมตั๋วกั๋น ตางเจียงใหม่ลำปูนนี่ เปิ้นจัดรถเป๋นทีมเป๋นคณะกั๋นไปกั๋นมากหน้าหลายต๋า แต่ตางเวียงป่าเป้านี่ก็คงจะไปกั๋นหลายคันอยู่ อันนี้ก็ใผตี้จัดทีมชุดใผชุดมันก็ได้ฮับบัตรจากอาจ๋ารย์ท่านพระครูบรรยงเน่อ ขอฮับบัตรฮับเบอร์รถจากเปิ้น แต่ของเฮาบ่ได้ไปรวมกับเปิ้นตางปู๊นนะ ตางสายเหนือ สายเวียงป่าเป้า ลำปาง วังเหนือ พะเยานี่ อันนี้ออกตางนี้เลย ออกตางอำเภอแม่สวยนี่ ออกจากอำเภอแม่สวยก็ดิ่งตรงข้ามดอย ขึ้นดอยลงดอย เลี้ยวรถคดเคี้ยวไปต๋ามเทิมดอย สุดไปเถิงน้ำบ่อน้ำมันฝาง จากนั้นเฮาก็มุ่งตรงไปตี้วัด ไปตี้วัดโสภณารามนะ มุ่งตรงไปตี้วัดโสภณารามก่อนเน่อ วัดโสภณารามอยู่ตี้บ้านห้วยงูใน ห้วยงูใน อันนี้ยังบ่เถิงวัดพระบาทอุดมเตื้อนะ เฮาจะเข้าไปตี้วัดโสภณารามก่อน อยู่ตี้วัดโสภณารามอยู่ตี้บ้านห้วยงูในเนาะ อันนี้ก็ไปรวมกั๋นตี้หั้น ไปรวมกั๋นตี้หั้น ก่อน 7 โมงเกิ่งเน่อ ก่อน 7 โมงเกิ่ง เพราะว่า 7 โมงป๋าย 7 โมงป๋าย 8 โมงนี่ก็จะถวายภัตตาหารแด่พระภิกษุสงฆ์ องค์สามเณรตี้ไปกับทีมคณะศรัทธาญาติโยม บริเวณวัดโสภณารามวันตี้ 13 นั้น เมื่องายก่อนตอนก็จะมีก๋านเลี้ยงข้าวป๋าอาหาร ศรัทธาญาติโยมตี้เฮาเอาข้าวป๋าอาหารไป เฮาก็เอาไปกิ๋นกั๋นตี้หั้น อันนี้มื้อเมื่องายเน่อ มื้อเมื่องาย มื้อเจ๊า มื้อเมื่องาย พระสงฆ์ก็มื้อเมื่องาย สำหรับมื้อเพลนั้น เสร็จงาน เสร็จก๋านถวายเตียนตี้วัดโสภณารามแล้ว เฮาก็จะได้ไปถวายเตียนตี้วัดพระบาทอุดม อันนี้มีสองจุดเน่อ สองจุด จุดวัดโสภณารามนั้นเป๋นจุดแรก ตี้เวียงป่าเป้าเนี่ยต้องออกไปสักตี 5 นะเนี่ย ตี 5 6 7 ไปเถิงปู๊น ใจ๊เวลาวิ่ง 2 ชั่วโมงเนาะ จากวัดพระธาตุจอมผ่อนี่ไป 2 ชั่วโมง ไปเถิงวัดโสภณาราม แล้วก็จะได้ไปฉันเจ๊ากั๋นตี้หั้น ปากตางเข้าวัดโสภณารามตี้ถนนใหญ่ ขอเอาธงเสมาธรรมจักรกับธงชาติปักไว้หั้นสักสองกู้เน่อ บ่ฮู้ว่าตางเข้าตั๊ดใดน่ะ ตี้ถนนใหญ่อะ ก่อนตี้จะเถิงแมคโครน่ะ ซอยใดตี้จะเข้าไปโสภณารามก็เอาธงเสมาธรรมจักรกับธงชาติ เอามาปักตี้ปากซอยหื้อหน่อย เป๋นสัญลักษณ์ ถ้าจะมีป้ายแผ่นใหญ่ๆ ได้ซ้ำดี ว่าไปวัดโสภณารามนี่นะ ทำเป๋นแผ่นป้ายแผ่นใหญ่ๆ เพราะว่าตี้เปิ้นเกยไปก็มี ตี้เปิ้นบ่เกยไปก็มี จะได้บ่หลำไปหลำมาเนาะ อันนี้ก็ฝากไปเน่อ ฝากไปทำสัญลักษณ์ หื้อเปิ้นได้ฮู้ว่าเข้าไปง่าย ไปฟังกำก้าสิริแต๊ก็บ่ได้นะ ดีบ่ดี ปาเข้าปะโคปะคุ้มปู๊นน่ะ ฟังกำสิริ เดี๋ยวมันจะบอกอะ ไปเถิงสามแยกเลี้ยวขวาเนี่ยเนาะ ถ้าเกิดเลี้ยวขวามันมีสองอันนี่โลดเนี่ยนะ ไปตางใดอะเนี่ย บางทียังบ่ตันเถิงสามแยกเตื้อ มันบอกหื้อเลี้ยวละ เลี้ยวขวา เลี้ยวขวาเนี่ย มันมีซอยอยู่หั้นน่ะ ซอยก่อนจะเถิงสามแยกอะเนาะ พอมาเถิงใก้จะเถิงซอยนั้นมันบอกแล้วนี่ เลี้ยวขวา เลี้ยวขวาเนี่ย ตี้จริงเลี้ยวขวาปู๊นน่ะ สามแยกปู๊นก่อนน่ะ เนี่ย ฟังมันแต๊บ่ค่อยได้ ต้องฮู้ด้าวเหียก่อนเถิงจะฟังมันได้ดี ตางตี้ดีแล้วก็ปักธงไว้ก็แล้วกั๋นเน่อ เอาธงไปปักหื้อหน่อย ปักตี้ปากซอย แยกตางใดก็ปักหื้อหน่อย ปักนำเข้าไปสักผืนสองผืน จะได้ฮู้ว่าเข้าไปตางใด วันตี้ 13 ไปตี้อำเภอฝางนะ ถวายเตียน ครูบาอาจ๋ารย์เปิ้นก็ได้แจ้งไปแล้วเนาะ ตุ๊ลุงบ่ย่อยนักแล้วนะ วันตี้ 15 เอ้า เข้ามาแถมเน่อ วันตี้ 15 แถมวันนึ่งละ สิงหานี่แหละ สิงหานี่มีหลายวันน่ะ วันตี้ 15 สิงหาคม อันนี้ก็แจ้งข่าวคราวหื้อกับนักศีลนักบุญตังหลาย ในเครือข่ายกลุ่มธรรมสัญจร ในอำเภอเวียงป่าเป้า แล้วก็ปี้น้องอำเภอใก้เคียงเนาะ ธรรมสัญจร ธรรมสัญจรนี่ได้ดำเนินก๋านไปแล้วสามวัด วัดสันสลี วัดสลีสุพรรณ วัดบ้านโป่งเทวี แล้วก็วันตี้ 15 นี่ 15 สิงหานี่ จะเป๋นธรรมสัญจรตี้วัดห้างต่ำเน่อ วัดห้างต่ำ วัดพระเดชพระคุณต้านเจ้าคณะอำเภอ วัดตุ๊ลุงห้างต่ำอะ ใผได้ยินได้ฟังสถานีเมื่อคืนวันพฤหัสบดี เป๋นแฟนคลับของเปิ้นก็จะมาแอ่วหาเปิ้นก็ได้เน่อ วันตี้ 15 โครงก๋านธรรมสัญจรจะไปลงตี้วัดห้างต่ำ เวลาบ่ายโมงเช่นเดียวกั๋น เวลาบ่ายโมง มีข้าวน้ำโภชนาอาหาร โรงทานหยัง เครื่องดื่มอี้ด้วยนะ โรงทานเครื่องดื่มหรืออาหารว่าง เอาไปลงตวยก็ได้ อย่างวันพรุ่งนี้ วันพรุ่งนี้ตี้วัดพระธาตุม่อนจอมผ่อนี่ก็จะมีน้ำหวานจากวัดฮ่องกู่ อันนี้เปิ้นก็จะเอาน้ำหวานมาจ้วยบริการหื้อศรัทธาญาติโยมตี้มาฟังเทศน์ได้ลิ้มชิมรสเนาะ แล้วก็มีแม่บ้านพระธาตุม่อนจอมผ่อ แป๋งขนมครก จะแป๋งขนมคนรักกั๋นนี่เหรอ แป๋งขนมคนรักกั๋น เอาอุ่นเครื่องไว้ก่อน อุ่นเครื่อง เพราะว่าเครื่องมันบ่ได้อุ่นมาเมินละ อุ่นเครื่อง วันตี้ 8 นี่อุ่นเครื่องตี้ม่อนจอมผ่อนี่ วันตี้ 13 ไปออกงานตี้น้ำบ่อซาวา ขนมครกนะ ขนมครกคนรักกั๋น มีขนมครกนึ่งหม้อ แล้วก็มีกล้วยทอดนึ่งหม้อเน่อ น้ำบ่อซาวา เกียมต๊องไว้ กิ๋นกล้วยทอด แล้วก็ขนมครก จะเอาไปแลกยำเตาอะ กับหยังแถม บ้านห้วยงูในนี่ เอาหยังหมู่เน่อ ถ้าจะบ่ลิดไม้แหก้า อ้าว อันนี้ก็เป๋นก๋านประชาสัมพันธ์เนาะ ข่าวก๋านบุญก๋านกุศล หื้อปี้น้องจาวพุทธเฮาตังหลาย ตี้ได้ยินได้ฟังอยู่นี้ สำหรับต้านตี้อยู่ไก๋ ต่างจังหวัดต่างอำเภอไก๋ออกไป ได้ยินข่าวได้ยินคราวอันนี้แล้วก็อนุโมทนาบุญ